హలో హాయ్ అండి. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? మీరు అందరూ బాగుండాలని నేను కోరుకుంటున్నానండి. ఈరోజు నేను చేసే కూర ఏంటంటే గోరు చిక్కుళ్ళు టమోటా కాంబినేషన్లో కూర చేస్తున్నానండి. ఇది చాలా సింపుల్గా చేసుకోవచ్చు, చాలా టేస్ట్గా కూడా ఉంటుంది. ఇది చాలా పాతకాలం పద్ధతి అండి. దీంట్లో ఏ మసాలాలే వాడము. దీన్ని ఎలా చేయాలంటే ముందు తాలింపు పెట్టుకోవాలి. నూనె వేసేసి పోపు దినుసులు మొత్తం వేసేసుకోవాలి. ముందు దీంట్లో ముఖ్యంగా చిన్నులపాయ ఉండాలి, ఎక్కువ శాతం చిన్నులపాయ అంటే టేస్ట్ బాగొచ్చుద్ది. తాలింపు పెట్టేసుకొని ఒక పెద్ద ఉల్లిపాయ వేసుకోవాలండి. పెద్ద ఉల్లిపాయ కొంచెం మగ్గినాక కొంచెం కరివేపాకు వేసేసాను. కరివేపాకు వేసేసినాక ఒక 2 పెద్ద సైజు టమోటాలు, నేను 1/2 కిలో గోరుచిక్కులు తీసుకున్నాను. 1/2 కిలో గోరుచిక్కులకి ఒక పెద్ద సైజు 2 టమోటాలు తీసుకున్నాను. టమోటా వేసుకొని బాగా మగ్గనివ్వాలి. టమోటా వేసినాక కొద్దిగా సాల్టు, కొంచెం పసుపు వేసేసి ఒక 10 నిమిషాలు సిమ్లో పెట్టుకొని మగ్గించుకోవాలి. అట్ట మగ్గిందనుకో బాగా గ్రేవీ వచ్చుద్ది. మనం మసాలా ఏం వాడం కాబట్టి ఆ టమోటాలు మగ్గితేనే ఆ గ్రేవీకే సరిపోద్ది కూర. మగ్గిపోయినాక గోరుచిక్కుళ్ళు వేసుకోవాలి. గోరుచిక్కుళ్ళు నేను ముందు పక్కన ఉడకబెట్టానండి. ఒక 5 నిమిషాలు 50% ఉడకాల. అప్పుడు బాగుంటుంది కూరలు మన చింతపండు వేస్తాం కాబట్టి గోరుచిక్కుళ్ళు ఉడకబండి చింతపండుకి గట్టిగా ఉంటాయి. అందుకని కంపల్సరీగా ఇలా ఈ కూరకు మాత్రం పక్కన ముందు ఒక 50% ఉడకబెట్టుకోవాలా. ఉప్పు వేయకుండా ఉడకబెట్టుకొని అప్పుడు ఈ కూరలు వేసేసుకోవాలా. ఇప్పుడు కొంచెం చింతపండు వేసేసుకుందాము. ఒక నిమ్మకాయ సైజ్ అంత చింతపండు వేసుకుందాము. ఇందాక ఉప్పు వేసినప్పుడు కారం కూడా వేసానంటే ఆ వీడియో రాలేదు. కారం మనకు రుచికి తగినంత కారం వేసేసుకోండి. చాలా కమ్మగా ఉంటుందండి ఈ కూర. మెయిన్ ఎక్కువ రాగి సంగట్లో చేసుకుంటే బాగుంటుంది. అలా పులుసు గ్రేవీ అద్దుకోవచ్చు, ఇట తాలింపులోకి మొక్కలు తినొచ్చు. చాలా టేస్ట్గా ఉంటుందండి ఈ గోరుచిక్కుడుకాయ కూర సంగట్లోకి. కాకపోతే చపాతీలు కూడా తినొచ్చు. ఎక్కువ ఇప్పుడు దీన్ని చపాతీలకే వాడుతున్నారు ఈ కూర. ఇంకో దగ్గర పడేసిందండి. ఇప్పుడు నేను వేసే పొడి ఆవాలు, మెంతుల పొడి. ఇది వేస్తే కూర కొంచెం బాగా టేస్ట్ వచ్చుద్దండి. పచ్చి చేపల కూర ఫ్లేవర్ వచ్చుద్ది. ఇది వేస్తే బాగా కమ్మగా ఉంటుందండి. ఇంతేనండి గోరుచిక్కుల కూర. మీకు నచ్చితే మీరు కూడా ఇలా చేసుకోండి. ఓకేనండి, బాయ్ అండి.